Hi friends, hello, welcome back to my channel. This is the special video for chicken full bird. Chicken lovers ki special video. కోడి పానం తిన్నావు కాలుసదాన్ని నేను దీన్ని కాలుస్తానా పొడుస్తానా ఎలా వండుతాను అనేది ఏం చేస్తా అనేది ఈ వీడియో మొత్తం స్కిప్ చేయకుండా చూస్తే తెలుస్తుంది. వారిష్ కోడిని ఖైమా చేసి పడేసిండే దాన్ని మా తమ్ముడు వస్తుండడికి దీన్ని ఇప్పుడు ఏం చేస్తామో తెలుసా, చేను కాడ పోయి కాల్చుకొని బా వస్తుంటుంది. ఇక కాల్చుకొని తింటాం చెట్లలో పోయి. ఉప్పు కారం అన్నీ పట్టించుకొని మంట పెట్టిండు, కొంప ముంచిండు, కోడిని కాలుస్తాండు. ఇయ్యి చూసి 2 రెక్కలు పట్టుకో. కట్టెల పొయ్యి మీద కోడిని కాలుస్తుంటే వచ్చే ఆనందం ఆ కిక్కే వేరబ్బా. ఏంది అది? కింది పక్కన పట్టు, తిప్పు అట్లా. ఆయన తుషి కింద పడగల. సాలిగా మారుతుంది ఇక సాలు. అది అక్కడే పట్టుకుంటావా ఎప్పుడే? మొత్తం నల్లగా అయింది ఏమమ్మా. సాలే ఇక సాల్ తీ. అది ఓ మీడియా మా బావ చెప్పినా అర్థం కాదు, తెలియదు. మొత్తం పొగ చూతుంది ఒకటే బంధున పడితే. అట్లా పట్టు, కింది పక్కన పట్టు. ఇప్పుడు మంచిగా వస్తున్నాం. ఉందా? దాని పని చేస్తారు అలా బుజ్జిముండ పని. డ్యాన్స్ చేస్తుందా అది? ఇటు తిప్పు, మొత్తం రివర్స్ పట్టుకో, ఇట్లా చెయ్యి అట్లా అట్లా పట్టుకో. తోలు ఇచ్చిపోయింది, అని తోలు కాలిపోయింది. చెప్పు. ఇదంతా ఉప్పు, కారం, అల్లం, పసుపు, గరం మసాలా, ధనియాల పొడి ఇవన్నీ కలిపి మిక్స్ చేసి ముద్ద చేసుకొని మంచిగా కోడిని మంచిగా కడిగి మంచిగా కాల్చి విత్ స్కిన్ తీసుకోవాలి. మళ్ళీ పెరుగు తీసి అందులో పోసే. ఏం కాదు, పోసే. ఇక పోసినాం మొత్తం లోపల గిట. మంచిగా ఒక చేతితోని మంచిగా కోడికి రుద్దు. ఫస్ట్ ఆ పెరుగునంతా రుద్దు. పెరుగు మొత్తం కదలిగుతుంది. పెరుగు మొత్తము దాని మీద పోసుకొని ఏంటి రుద్దు. అందులోనే ఉండండి, గిన్నె అందులోనే ఉండి అయిపోయింది. ఇక స్మెల్ గిల్ అంతా వెళ్ళిపోయింది. మంచిగా కడిగినాం కదా. ఆ గిన్నెలో పడ్డ పెరుగు తీసి దాని లోపల పోయి చేతితోనే అట్లా మంచిగా స్నానం చేయాలి. చల్ల పడుతుంది దాన్ని. ఎందుకు అరుస్తున్నావు? ఏంది చూచా అది? చికెన్ అట్లా మొత్తం మంచిగా పట్టి ఎర్రగా కనిపించాలి. అడిగి పోయేలోపు మనకు గంట అయితే దానికి మంచిగా పడుతుంది. అది లోపల ఇట మంచిగా రుద్దు, చేయి పెట్టు. ఫస్ట్ కొంచెం లోపల రుద్దు, నాకు బయట రుద్దు. ఎట్లా రుద్దు, కదలొద్దు. అట్లా. వెరీ గుడ్. రెస్టారెంట్ల కబాబులు అవి చేసే దగ్గర అట్నే రుత్తారనమాట. ఎగ్జాక్ట్లీ. చూడు, ఇటు చూడు. నాటు కోడి
స్పెషల్ చికెన్ గుత్తి గులాబ్ జామ్. ఇటు చూడు, చూసుకుంటారు. దిస్ ఇస్ ద కోడి పకోడి. మనం పెరిగి వేసేది లేకుండానేమో కదా. పెరిగి వేసినందుకు జారిపోతుంది. ఇక ఇంట్లో ఆల్మోస్ట్ కోడిని కడిగి కోసి ఉప్పు కారం మసాలాలు పట్టించి ఒక 1 అవర్ అయిపోయింది. 1 అవర్ అయిపోయిన తర్వాత చేనుకి వచ్చినాము. ఇక మా వాడు నేను నడుచుకుంటూ వస్తున్నాను చూడండి. ఇక చేనులో ఇక మంట పెట్టి కోడిని మంచిగా కాలుద్దాం. ఇప్పటి నుంచి ఇది సెకండ్ సిరీస్ అనమాట. ఇక్కడ నుంచి కంటిన్యూ చేయండి. చూడండి, ఇది సెకండ్ సిరీస్. ఇది ఇంకా బాగుంటుంది. చూడు, అందరు వస్తారు. అంత ఇట్లనేనా మెల్ల స్పూన్తో దాని మీద అది ఎండుతుంటే ఇదనమాట ప్లాన్. దగ్గర తీసుకో కెమెరాలు. సూపర్ మండుతుంది. నీళ్ళతో కడుగు, బాటిల్ వాటర్ ఉంది. అవునరా ఆకులే అది. వాడొక్కడు పోయి అందులోకి వస్తుండు. వాడేమో కందికాయలు తినుకుంటా కూర్చున్నాను, బిజీలాడు. ఒట్టికేమో కాళ్ళకు మట్టి అంటొద్దు. అవునా చిన్నారి? మమ్మీ ఎత్తుకోవాలి. ఆపుకుంటున్నావు. మాటలు బాగా వస్తున్నాయి. అవునా బుడ్డ, ఏం తింటున్నావు చూచా? ఏంటివి అవి? పప్పులా? ఎక్కడ తెచ్చుకున్నావే? ఎక్కడ? తాతల చేన్ల.
ఒరే మంట బాగా వస్తుందిరో. ఓ మొత్తం మాడుతుంది, కింద పడుతుంది. మాడిపోతుందిరా, కింద కాలు మాడుతున్నదిరా. అది ఉసిపోయి కింద పడ కదా కాలు, లెగ్ పీస్. అది ప్లే అవుతుంది కూర్చొని దాండుగా నేను అగో అంటకపోతుంది. అమ్మ ఇదే కర్రలేదు నాయన. అది కారని ఆ కొవ్వు అనేది కరిగిపోతుంది. ఫ్యాట్ చాలా ఫ్యాట్ ఉంది కదా, అది అట్లా కారాలి. అట్లా కారితే నీకు ఫ్యాట్ అనేది అంతా కరిగిపోతుంది. కొవ్వు వేస్ట్ కొవ్వు ఉండదు, పీచు మాత్రం మిగులుతుంది. ఇప్పుడు నువ్వు అదే కొట్టించి కూర వండావనుకో సమ్మర్ అంతా వెళ్తుంది చూడాలి, ఫ్యాట్ అంతా అట్నే ఉండిపోతుంది. ఈ చికెన్ కబాబ్ అనేది ఇట్లనే ఉంటుంది అనమాట, ఫుల్ చికెన్. పెట్టు బేట, పెట్టు, ఏం కాదు పెట్టు, పెట్టినాని దా చిన్నారి దా క్రమ్ ఏ అప్పుడప్పుడు దిగుతుంది. కొవ్వు అంతా కరిగిపోతుంది చూసినా, ఫ్యాట్ బయటకు వస్తుంది. నూనె ఫ్యాట్ ఫ్యాట్ అది కోడికి ఫ్యాట్ ఉంటుంది కదా ఎక్కువ, ఆ ఫ్యాట్ అంతా కరిగిపోతుంది. దాన్ని ఇక్కడ దింపు వస్తుంది పాక్కుట. తీసుకుంటాను అది అట్లా బాగుండదు. బొట్టు బీజేపీ హనుమంతుని బొట్టు కలర్. ఇద్దరు మీరు చెప్పు ఇప్పుడు ఫోటోలలో ఏంట్రా పెడదాం మంట. వద్దు ఉండే అదే చేయడం. ఒకసారి చేయి పెట్టి చూడు ఆ కోడి మీద. నువ్వు పెట్టి చూడు, చేయి కొడుతుందా లేదా. అప్పుడే ఇవ్వవానే గీడికి గిడ బాగుంది. అమ్మో కానీ కొవ్వంతా కరిగిపోతుంది. ఇబ్బంది అని పెడతా ఇప్పుడు లైట్గా మంట పెట్టాలి. వేడికి అవుతుంది. ఏం చూస్తాం ఉడికింది, సూపర్ ఉంది. వేసినా గోలీ మంచిగా ఉంది. అవునా, ఆకులేసి దాన్ని దిప్పల మీద పెట్టాలా. ఇప్పటికైనా ఏమైంది, ఇంత పెట్టాలి ఇంత పెట్టాలి, గిన్నె మాడిపోతుంది. అవునా అంట. అంతా తిరిగి తిరిగి కందికాయ తెచ్చి వాళ్ళ చెల్లెమ్మకి ఇచ్చాడు చూడండి. కండకాయ ఇట్లా చూపియాలి. కండకాయ చెల్లెమ్మకి తిమ్మని కందికాయ ఇచ్చిపోతుంది. చెల్లెమ్మ కోసం. చెల్లెమ్మకి ఇవ్వ ఒకటి, చెమ్మా తీకో అని. అబ్బో మా బొడ్డోడు కంది చేనుకు వెళ్ళి కందికాయ తీసుకొచ్చాడు. అదొక వీడియో ఉంది, నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాను. అది మిస్ అవ్వకుండా చూడండి, చాలా బాగుంటుంది. ఫ్యాట్ డ్రాప్స్ పడుతున్నాయి. డ్రాప్స్ రే పై భాగం నల్లగా అయింది చూడకు, పై భాగం గీకేస్తాం మనం, చాకుతో గీకేస్తాం. బొగ్గు తిన్నట్టు. My heart is beating, I know the pieces, which one is broken and one is weak, because I have seen them fall apart. I have no rules or part to play. I didn't have anything to say. Follow your heart, don't overtake it. If you leave it behind, someone will break it. I left you my heart. This is the chicken piece, leg piece. This is one more leg piece. Boy bites. Amma kaltundi. Da leg piece chucha iga.
తీసిందిరా. దిస్ ఈజ్ లెగ్ పీస్. ఆడు వచ్చిన తర్వాత ఆయనకు రెండు చేసుకోవచ్చంటే కలుగుదంట. అది మెత్త ఉడికింది. వస్తున్నా. రిషిక ఓ రిషిక నాకు ఇస్తావా? మీరు ఇస్తావా? దూరం పెట్టు చీకు. Alone with broken heart. ఇటు చూపి. ఇటు మంచిగా ఉంది. లెగ్ పీస్. బాగా ఉడికింది. చూడడానికి కొంచెం మాడినట్టు అనిపిస్తుంది కానీ దీన్ని మీద తీసేయాలి. తీసుకో చూడు టేస్ట్ కోసి. అదే బుడ్డ చూడు. బొగ్గు బొగ్గు నోట్లో అంతా చూడు పెద్దలా కంటే ఉండండి. దానికి కూర్చు, దానికి కూర్చో. అట్లా కూర్చు. ఆయిల్ కాదు ఫ్యాట్, అది వెళ్ళిపోతుంది. ఇక్కడ బాగలేదా? నువ్వు కనిపిస్తలేవన్నా. లాంగ్ గ్యాప్ తీసుకో. ఆ కట్టల మీద నీళ్ళు పోయిరా. ఉడికింది కదా లోపల. ఆయిల్ బయటకు వస్తుంది. ఇంకా 2 గంటల మీద వస్తూనే ఉంటుంది అట్లా. My heart is beating. I know the pieces. Which one is broken? And one is weak. తాతకి ఆ పీసులు పోయకట్లా. Someone will break you. I left you my heart. What did you do? You used it, then abused it. You left me all sad and sad. Was my love untrue? Was it that bad? You have no answers in life. Don't know without you. How will I survive?